हेलो गाइस, तो आदिवासी राउर मन के सबके जोहार। आरो আজি একটা নতুন वीडियो लेके आही। आरो हमनी के थोड़ा देश के बारे में थोड़ा बात करे के आही। आरो हमनी के बीच में आहे हमদের दादा হইলা, ও भी তোদের बीच में একটা बहुत सुंदर কথা বলবে बोल के मुई भी ওকে हमদের यूट्यूब चैनल में देखाते খুঁজি ही। और सबसे पहले मोर परिचयটা दे ली। Welcome back to my YouTube channel Prakash king বহাটলরা প্রকাশ হেমব্রম। हेलो, हमদের बीच में हमদের दादा उपस्थित है और वो दुखार বক্তব্য আগ बढ़ावे बोल के मोदी से मुई अनुरोध জানাহি। আর हमদের দেশটা এখন স্বাধীন হয়ে রহে আর हमদের দেশটা স্বাধীন हुआ कितना বছর হলে আর ব্রিটিশ से हमদের দেশটা कितना বছর রাজত্ব कर रहे, মানে ওর বিষয়ে से हमদের দাদা অলপ আলোচনা করবে। सबसे पहले सबके जोहार। सबसे पहले मैं बोले चाहम जे हांदे प्रकाश भाई के और मुई अनुरोध करम जे तहनी मान के जे हांदे PN Prakash जोनटा ब्लॉग है, ओटा सबे like and subscribe कर देवा। और আজি যেহেতু এই देश के बारे में पूछ করে, গতিকে হাঁদের দেশ 200 বছর দিন ধর के हांदे ब्रिटिश के শাসন में रहे और 200 বছর पीछे यानी कि 1947 में 15 अगस्त दिन में हांदे देशটা ভারতে স্বাধীন করলে। আর হানদের দেশটা স্বাধীন হওয়া কিতনা বছর হলে, এখন 2023 তকলে কিতনা বছর হবে? গতিকে এখন হাঁদের 1947 সে হাঁদের দেশটা এবার 76 ইয়ার্স হবে। গতিকে মই সবকে यहाँ से और दिल से মই জানাহি যে শুভেচ্ছা জানাহি যে 15 আগষ্ট ঘৰে ঘৰে তিৰংগা হ'ব লাগে, যেসে চৰকাৰে যি আদেশ দিয়ে ওই মতে হ'ব লাগে और আরও একটা কথা, हमनी যে তিরঙ্গাটা লেকে সবাই जहाँ तहाँ ফেঁকি দেয়, ওটা বিষয়টা লেগে হান্দের দাদা তুই কি বলবি? মই এতনাটা বলে চাহব যে ওটা जोनटा तिरंगा हांदे देश के प्रतीक, जोनटा জাতীয় পতাকা, ও পতাকাকে যাতে কেউ অপমান নাই করু। কাল 15 আগস্ট বলকো কাল অকল দেশ के झंडा के सम्मान দেকো আর রাস্তাঘাটে যেরকম পেলাই দিল যে বহুতো এখন আমরা দেখে গেলে পাইল যে একদম কিছুমান তো হানিকের আদমি এসন भी আহে যে গামছা একদম মানে গামছা বনাই করে টিফিন বাইন করে যাল বাগান যে ও পতাকাটাকে যাতে এতনা অপমান নাই করব লাগে, যে হাঁদে দেশকে প্রতীক লাগে, যে আমরা সব দিনে সহায় সম্মান দিব লাগে এই দেশকে পতাকা হিসাবে। और মই বলে যে যাতে রাস্তাঘাটে যে 15 আগস্টকে পিছে 16 আগস্ট বা তার নেক্সট উইক কখনো ভি আমরা মানে রাস্তাঘাটে গিরল নাই পাব লাগে। গতিকে এতনাটাই বলবো और জয় হিন্দ, জয় ভারত। আরও হানদের बीच में হানদের দাদা একটা বহুত বহুত গুরুত্বপূর্ণ কথা বললেক। কারণ কি কথা বললেক, হামনিকে যে জাতীয় পতাকাটা এখন ডাঙরলে দেলা, হানদের আদমিগুলা কি করলা, ওটা বাগান মে লে যাইলা টিপিং বাঁধেকলে। এই কথাটা কিন্তু রাইট বললেক হান দাদা। আর দাদাকে কথাটা তারা শুনবি আর যাতে কি ওই জোনটা করিলা ওটা আর দুবার হতে নাই লাগে, হয় নাকি বলতো? দেশকে আমরা সবে একটা নাগরিক, একটা इंडियन হিসাবে আমরা দেশকে পতাকাকে আমরা সবে সম্মান করে লাগি और সম্মান करके जी हमनी के 15 আগস্ট जी পালন করব লাগে, যে কাল পালন করকে আর পিছে भी हमनी ভুলাই নাই যাই লাগি যে আমরা সব দিন একটা ভারতীয় হিসাবে हमनी আমাদের দেশকে পতাকাকে हमनी সম্মান জানাই লাগি। और যাতে এখন বলা যিগিলা কথা আহে, ওগিলা যাতে আমরা রাস্তাঘাটে বা অন্যান্য বা বেলেগ কাহোঁ বি গিরল নাই পাব লাগে বা আমরা ঠেং বি নাই লাগাব লাগে, যে এতনাই সম্মান দিব লাগে যে আমরা পতাকাকে সব দিন উপরে ঝান্ডা রকম উড়াইক লাগি। গতিকে আমরা ঠেং के नीचे কখনো নাই করম, যাতে হান্দে ধুলা भी এক টুকা হান্দে পতাকা में লাগে নাই দে বলকে মোর বিশেষ অনুরোধ আহে। আর হান দাদা বহুত ভাল কথা বললেক, যাতে হানদের জাতীয় পতাকে এতনাই সম্মান করব লাগে কি যাতে ঠেং के तले বস্তুটা নাই আসব লাগে। কিছুমান आदमी की करेला, जहाँ मन तहाँ वहाँ फेंकी के रख देला, যাতে घर में सजा के রাখবে বলকে মুই মত গেছে অনুরোধ করি। আর এই কথাটা তোরা पूरा दिल में रख लेबी और हमদের इंडियन लगी बोल के पूरा तोरा गौरव करबी। और 15 আগস্ট दिन में हमদের देशটা आज़ादी हो रहे। আর এতনাটাই কথা রহে আমাদের देश के बारे में। আর তোরা ভাল से জান লেওয়া। আর আমরা এইটা দেখি নাই পাব লাগে, রাস্তা পদূলি में আমাদের জাতীয় পতাকাটা পেরল নাই পাব লাগে। যদি ভিডিওটা ভাল লাগে, like and comment and subscribe করতে ভুলাই নাই যাবি। আর জয় হিন্দ, জয় ভারত, জয় আদিবাসী। জয় আদিবাসী। আর আজকে ভিডিও আপনারাই। Thank you so much guys.